তেলর দাম কমছে নি? কত করি বা তেলর দাম? আমরা কিন্তু বিভিন্ন ব্যবসায়ী অকল দেখরাম, তেলর দাম কমছে তারা কইরা। 140 আর 120 নি? 120 আজকের বাজার। 120। আর এটা? 130। আজকের বাজার তাজা খবর, আজকের তাজা খবর। বুঝলাম কা? আজকে হাছাও নি তেলর দাম কমছে? 130 টাকা আর 120 টাকা। 2:30টার সময় গেছিল, 2:30টা 2টার দিকে ওলা টাইমে গেছিল। প্রত্যেকদিন তো মনে করউক্কা নে নানি, যে 1টা বাজার 10 মিনিট আগে নে, 2টা বাজার 10 মিনিট, 1 ঘন্টা লোডশেডিং লাগি নে। আর আজকে কিন্তু লোডশেডিং দেওয়ার পরেও কিন্তু আধা ঘন্টা পরে আবার নিছে গি। এখন পর্যন্ত দক্ষিণ সুরমাত কারেন্ট আইছে না। আর বর্তমানে বাংলাদেশ আমরা শুনছি পাঁচটা বিভাগো কারেন্ট নাই, পাঁচটা বিভাগো। এই জন্য। আমরা এইমাত্র একজন পথযাত্রী ভাইয়ের কাছ থেকে আমরা যেটা জানছি, আসলে কারেন্ট না থাকায় কিন্তু অনেকেরই সমস্যা, বিশেষ করে পানির সমস্যাটা খুব বেশিভাবে দাঁড়াইছে, আমরা দেখতাম পারাম। ভিউয়ার্স, আমরা এই মুহূর্তে আছি সিলেট নগরীর বন্দর বাজার। আমরা দেখরাম, আমরা এক ব্যবসায়ী ভাইর লগে আলাপ করমু। ভাই, কিতা অবস্থা আপনার ব্যবসা বাণিজ্যর অবস্থা কিতা আজকে? তো আসলে সারাদিন কারেন্ট আছিল না, এটা যদি কইতা, কাস্টমার আছইন নি আপনার? কাস্টমার তো খুব কম, ব্যবসা বাণিজ্য খুব কম, কাস্টমার নাই, ব্যবসা বাণিজ্যও নাই। আমরা এই অবস্থার মধ্যে আছি। আজকে তো সারাদিনও কারেন্ট আছিল না। কারেন্ট আছিল না, বিদ্যুৎ একটু আগে আইছে, এখন তো এই যে কলা দেখরাম আমরা, জি অয়। এগুলা আসলে কতদিন ভালা থাকবো? মোটামুটি 3-4 দিন থাকবো। 3-4 দিন থাকবো। জি। আজকে ইলেকট্রিক নাই যার কারণে একটু সমস্যা হইছে। জি অয়, জি অয়। এটা একটু কম আছলা। জি অয়। ধন্যবাদ। ওকে, ধন্যবাদ আপনাদের। ব্যবসা বাণিজ্য না, আমরা আরো ব্যবসায়ী ভাইর লগে আলাপ করমু, দেখতাম পারাম বিভিন্ন ফল ফ্রুটর দোকান। ভাই, একটু আগুক্কা। কিতা অবস্থা ভাই? আজকে তো সারাদিন কারেন্ট আছিল না, ব্যবসা বাণিজ্যর অবস্থা একটু জানাইবা। ব্যবসা তো ভাই আপনার খারাপ একবার, কারেন্ট না থাকে তো। কারেন্ট নাই। আচ্ছা, আনুমানিক কয় কেজি কলতা বেচছইন? সারাটা মিলাই আপেল হইব ভাই আপনার 7-8 কেজি হইব বেচছি সারাদিনে। সারাদিনে? জি। তাইলে তো আজকে একবারে টোটালি ব্যবসা হইছে না। ব্যবসা একবারে মান্দা ভাই। যাই হোক, এখনো সময় আছে, দেখলাম তো কিছু ক্রেতা আছইন, যাও বেচা যায়। তো ভাই, ইনো কতদিন ধরি ব্যবসা করা? এখানে ভাই 4 বছর হইব। ধন্যবাদ। অনেক ব্যবসায়ীর কিন্তু মাথাত হাত, জানি না ভাই, এ চুল ঠিক করা নি না, ব্যবসা নাই করি মাথাত হাত দিছইন। যাই হোক, আমরা আরো দেখতাম পারাম অনেক ব্যবসায়ী কিন্তু প্রত্যেক দোকানো কিন্তু মাল আজকে এখনো ভরপুর রইছে। আজকের বাজার একবারে মান্দা ভাই কইরা। আমার ও আরক ভাইরে দেখতাম পারাম। ও ভাই, ইগুলা কিতা একটু তা কইবা? ভাই, এটা দেশি মালটা ভাই। দেশি মালটা? জি। আজকে কত কেজি, কয় কেজি বেচছো না, একটু যদি কইতা? ভাই, আজকে দিনে ভাই 20 কেজি বেশি বেচতাছি না, নাহলে আস্তা গাড়ি খালি অইলো নে। আজকে? জি। তো না বেচতা না পারার কারণটা? কারণটা আজকে বাজারও বেশি ভালা না, খালি আমার না, সবার মাল, সবার মাল। সবারও একই অবস্থা আসলে, মানে ব্যবসা বাণিজ্য হইছে না। জি। ইলেকট্রিক আছিল না যার কারণে না কিতা? জি। ধন্যবাদ। আমরা কিন্তু বিভিন্ন ব্যবসায়ী ভাইসকলর মতামত নিরাম, সকলেও কিন্তু হতাশ। ভিউয়ার্স, আমরা আছি এই মুহূর্তে সিলেট নগরীর কোর্ট পয়েন্টে। দেখতা পাররা প্রত্যেক দোকানদারর মাল কিন্তু আজকে ভ্যান ভরা, পুরা লোড। আমরা যতটুকু জানতাম পারলাম বিভিন্ন দোকান থাকি, তারা কিন্তু ব্যবসা বাণিজ্য আজকে একবারে কম হইছে, যার কারণে মাল হইছে। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, কেমন আছেন? কিতা অবস্থা ভাই আপনার ব্যবসা বাণিজ্য? ভাই, ব্যবসা অবস্থা ভাই খুব খারাপ ভাই। সকাল 8টার সময় বাইর অইছলাম ভাই, অনো মনে হয় 6-7 হাজার টেকার দোকানদারি করতে পারি নাই। আনুমানিক কয় কেজি বেচছইন ভাই আজকে? একটু যদি আনুমানিক বুঝি মনে হয় 35 কেজি মাল অইবো ভাই গেছে সারাদিন। এমনি স্বাভাবিক আপনি কয় কেজি করি বেচতা পারেন? প্রতিদিন ভাই, প্রতিদিন 200-250 কেজি মাল প্রতিদিন বিক্রি করা যায়। ধন্যবাদ। যাই হোক ভিউয়ার্স, আমরা কিন্তু ব্যবসায়ী ভাইর লগে মাতলাম, আমরা দেখতা পাররাম মনে কিন্তু আরেক ভাইয়ে কিন্তু পেয়ারা কিনরা, একজন কাস্টমার কিন্তু ইতিমধ্যে দোকানর সামনে আছইন। আমরা দেখানোর চেষ্টা করাম। তো ভাই, আজকে তো ব্যবসা বাণিজ্য হালকা অর, আমরা যেটা জানি দেখরাম। তো সেক্ষেত্রে কিন্তু আপনারা তো কাঁচা মাল অনেক সময় তো আছে, ব্যবসা বাণিজ্য কম অইলে একটু কম দামে ছাড়েন, দাম কিতা জাগাত রাখছইন নি না? বড় ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরা দেখরাম এক ভাইয়ে পেয়ারা কিনছইন, তো ভাই কত টেকা কেজি কিনছইন? 50 টেকা কেজি কিনছি। 50 টেকা। সচরাচর কয় টেকা করি কেজি নেইন? ওলাও 50-60 টেকা, 70 টেকা কেজি। 70 টেকা। যখন মালের কারেন্ট নাই, আর তারার ওই যে কাঁচা মালর ব্যবসা, অনেক সময় কিন্তু ব্যবসা কম অইলে তারা কম দামে ছাড়ি দেইন। জি, জি। তো সেক্ষেত্রে আপনে কিতা মনে করেন, কম দামে ছাড়রা নি আজকে? না, কম দামে ছাড়ের না, রেগুলার যে রেট থাকে ও রেট। আর এখন তো কারেন্ট আইছেও। যে মোটামুটি কারেন্ট আইছে, এখনো বিভিন্ন এলাকাত আইছে না। ভাই, কই থাকি আইছইন? কোন আমি জিন্দাবাজার থাকি আইছি, কাজী ইলিয়াস থাকি আইছি। আচ্ছা, তো জিন্দাবাজার কারেন্ট আছে। জি, জি। ধন্যবাদ। আর আমরা দেখতাম পাররাম ইনো কাঁচা বাজার ব্যবসায়ী, বড় গরম ব্যবসা চলের, মূলা আর পেঁপে। কিতা অবস্থা ভাই? ব্যবসা বাণিজ্যর অবস্থা কিতা কইন চাই, একটু আমরা জানি। ভালা আছইন নি ভাই? হ্যাঁ ভাই, ভালা। আচ্ছা, মাল মাখউক্কা, ইটা কিতা, ইটার নাম কিতা, ইটা কইবা? ভাই, কত করি কিনরা মূলা? মূলা 2 কেজি 40 টেকা নিচ্ছি। 2 কেজি 40 টেকা, তো 20 টেকা করি কেজি। এমনে সচরাচর কত করি কেজি নেয়? এমনে সচরাচর 30 টেকা। আচ্ছা, আজকে তো ইলেকট্রিক নাই, যার কারণে কাঁচা মাল তো অনেকেই 10-5 টেকা কমে ছাড়িয়া দেয়, কিনা কিতা? ব্যবসা বাণিজ্য কিলাখান অর ভাই, একটু কইবা? বেশি ভালা না ভাই, মোটামুটি চলে। তেলর দাম কমছে নি? কত করি বা তেলর দাম? আমরা কিন্তু বিভিন্ন ব্যবসায়ী অকল দেখরাম, তেলর দাম কমছে তারা কইরা। 140 আর 120 নি? 120 আজকের বাজার। 120। আর এটা? 130। আজকের বাজার তাজা খবর, আজকের তাজা খবর। বুঝলাম না। আজকে হাছাও নি তেলর দাম কমছে? 130 টেকা আর 120 টেকা। আজকে ই অফারটা কিতার লাগি? আজকে দিরাম, মনের খুশি দিরাম। হ্যাঁ? মনের খুশি। মনের খুশি আজকে? হয়। হয়। আজকে ই অফার দিরা। আর ই আলু ব্যবসায়ী কই? ও তো আমিও আলু ব্যবসায়ী। আপনে আলু বেচরা নি? হয়, হয়। আর কিতা কিতা বেচইন আপনে? আমি পিয়াজ, ইনো লাইনে যা সব তো আমিও বেচি। সকলতা আপনে বেচইন? হয়, বেচি। আমরা দেখতাম পারাম ভাই দোকানর আরো বিভিন্ন মাল। আর কোনটাত অফার আছে আজকে? আরো অফার আছে, ও লোক, তিন প্যাকেট 100 টেকা। তিন প্যাকেট 100 টেকা? 100 টেকা। ইয়া মাবুদ, এ তো ভুসি মালর দোকানর অবস্থা। না, না, ও তো ভুসি মাল যাইতো কি দেখো? হ্যাঁ? ফ্রি, ও তো তিন প্যাকেট 100 টেকা, সামান 100 পাই দিবা। সামান কিতা ফ্রি নি? ওই সামান 100। তিন প্যাকেট হুইল এবং এটা আধা কেজির প্যাকেট দিবা। ওই আধা, তিনটা 1.5 কেজি। ওর মাঝে তিনটা। অনকা, কোনো চুরাচুরি নাই। কোনো চুরাচুরি না, দেখি লউক্কা। বিরাট চেষ্টা করা। আমার এক ভাই গরম, বড় গরম ব্যবসায়ী। আজকে কিন্তু তাইন খুব বেশি অফার দিরা। আর এই চা পাতা একটু কইবা কিলাখান বেচরা? একবারে সর্বনিম্ন। খালি 80, আধা কেজি আজকের বাজার 80 টেকা। খালি 80 টেকা। আর আরো যারা, এটা কিতার সাবান ভাই? ওগুলো ফুরকান। লাগে না ইন্ডিয়ান সাবান না কিতা এটা? ইন্ডিয়ান না, ইন্ডিয়ান না। এগুলো বাংলাদেশি পণ্য, ফুরকান ফিল। খুব ভালা সাবান, কম দামের মাঝে, মাত্র 20 টেকা। খালি 20 টেকা। খালি 20 টেকা। ও মাত্র যদি কেউ আইয়া কইন ভাই, তেলর দাম কমছে। অবশ্যই কমছে, এই কিন্তু আমি বাটপারি টাটপারি না, আপনি কিতা বেনা? আর 120 টেকা, কোনো বাটপারি নাই। কোনো বাটপারি টাটপারি আমরা আছে ভাই, তারা। 120 টেকা, 130 টেকা। হয়, হয়। আর এমনি সচরাচর কত করি বেচইন? সচরাচর না, আমরা যেলা রেগুলার যেলা বেচরাম, ওলাউ বেচরাম। এনে আপনার যে নগদ ভিডিও করা, আমরা এক কমাই দিমু, কিন্তু কোনো চান্স নাই। আপনার সবার লাগি সমান। আচ্ছা, এমনি সবসময় ও রেটে ও রেটে বেচি। আপনি যে কোনো টাইমে আইয়া পাইলিবা, আমরা যেহেতু কতটুকু কম বলন কই, পরে আমরা কই, কেনে বা আগে ভিডিও করলাম, কেনে দাম কমাইলা, আর এখন কেনে দাম বাড়তি? কিতা বে কথা কও ঠিক না? ওইগুলো দেখি পুরা এক টিম আপনার। ইনা আমার সব আমার মানুষ। আচ্ছা, নি বা কে কে থানার মানুষ, এটা আত্মীয়। দেখরা নি বা কত মানুষ তাইনর। তো ভাই, আসলে যেলাখান মাতরা লাগের ভবিষ্যতে জনপ্রতিনিধি হওয়ার ইচ্ছা আছে। ইনশাআল্লাহ, আপনারা দোয়া করইন তো ভাই, আমি আগামীতে আছি আপনাদের পক্ষে। কিতা মনে করিলাও? জনপ্রতিনিধি হইলে কিতা তেল ফ্রি দিবায়? ইয়া আল্লাহ, তেল ফ্রি দিতা, গরু দিতা, সব দিলাইমু ফ্রি। গরু দিতা লাগে, সব দিলাইমু ফ্রি। মাথা টাকা দে। ভিউয়ার্স, আমরা কিন্তু ইতিমধ্যে একজন ব্যবসায়ীর লগে আলাপ করলাম, তাইন খুব মজা করিয়া সবটা দাম কইলা। দেশ এবং প্রবাস থাকি অনেকেই দেখরা, আমরা আপনারারে দেখাইবার চেষ্টা করছি বিভিন্ন দোকানো। আমরা যেতা পারাম এই দোকানো কিন্তু এটা কিতা ফুলকপি, পাতাকপি না নি বা ভাই? পাতাকপি, পেঁপে, বিভিন্ন দোকান কিন্তু আমরা আপনারারে দেখাইরাম, ভিজিট কররাম। আজকে বাজারো পেঁপে এর দাম কিলান বা? একটু জুরে মাতো ভাই, ধরো, ওটা লও। 30 টেকা, 30। 30 টেকা, আর পেঁপের দাম? 20। 20 টেকা, আর ইনো কত বেচছো? সমান। তো আমরা জানি কারেন্ট নাই, সারা দিন কারেন্ট আছিল না, যার কারণে অনেকর মাল সামান আটকে গেছে। তাহলে আর একটু কম দামে কিতা বেচবা নি না, ও দামে বেচবা? জি, 10টার পর থেকে মালের দাম আরো কমবো, 25 টেকা, 15 টেকা। 10টার পরে মালর দাম আরো কিছুটা কমে। সব সময় নি না আজকের লাগি? আজকের লাগি। আজকের লাগি। ভাই, আনুমানিক কত কেজি বেচতা পারেন প্রতিদিন? প্রতিদিন 100, 100, 200 কেজি। 100, 150 কেজি। আজকে কত কেজি বেচছেন? আজকে প্রায় 70 কেজি মতো বেচছি। 70 করি? 30 টেকা। 70 কেজি বেচছেন? জি। আচ্ছা, ধন্যবাদ। আমরা দেখতাম পারা এখানে কিন্তু তারা দোকানর কাস্টমার আইছইন, ক্রেতা বিক্রেতা, তারা আলাপর। গোটা শহর কিন্তু আপনারারে আজকে আমরা মোটরসাইকেল যোগে দেখানির চেষ্টা করছি। আপনারা জানেন আমি বিভিন্ন সময় বিভিন্ন সংবাদ আদান প্রদান করিয়া থাকি, সামাজিক অনুষ্ঠান, বিভিন্ন সাংস্কৃতিক অনুষ্ঠান, গাড়ি যোগে ভ্লগ সিস্টেম করিয়া থাকি। আপনারা সব সময় আমার লগে আছইন, আলহামদুলিল্লাহ, সব সময় আমার লগে থাকবা। আপনারার সহযোগিতা আমি একান্ত কাম্য। আর ততক্ষণ আপনারা ভালা থাকতা, সুস্থ থাকুক, আপনারা সকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।